일본에서 초밥집을 찾아왔고요. 똥다리 연어 좋아해서 이렇게 했어요. 홈페이지 들어가잖아요. 앞에 이렇게 있고 저는 한국어를 누르면 이렇게 한국어로 나오고 누르는 거를 다 다르게 나오는데 저는 한국어를 눌러서 이렇게 나옵니다. 지금 똥다리 거 나왔거든요. 옆에 할머니, 친할머니와 외할머니와 그다음 똥빠와 같이 왔습니다. 잠시만요. 들어볼게요. 자기가 콜라 없으면은 콜라 먹지. 자기가는 없나? 우리야 이렇게 할머니가 이거 좀 해주세요. 할머니입니다. 먹어볼게요. 간장인 것 같거든요. 아니야. 여기에는 간장이요. 간장 맞아요. 간장 맞아요. 그거 간장 종지예요. 간장 종지고 그런가 봐. 요 간장하고 와사비. 정말 먼저 한번 볼게요. 와사비 가루 같은 것 같아요. 저 잘 모르겠네요. 자, 한번 먹어볼게요. 현이 물 줄까요? 네, 물 조금만 주세요. 알았어요. 이렇게 누르면 조금만 자동으로 참았으면은요. 보세요. 물이 근데 뜨신 물 나와요. 좀 식혀서 요거를 먹어요. 누르면 되는 것 같아요. 요거. 요거를 까만 거를 누르세요. 요거를. 터치. 뜨거워요. 안돼. 뜨거워요. 뜨거워요. 아 맞다, 부산 할머니라 가지고 사투리를 조금 쓰셔요. 먹어볼게요. 진짜 일본에서 먹는 거라서. 대박, 진짜 맛있어요. 잠시만요. 엄마야 가져가요. 와사비가. 먹고 더 시켜? 응, 열심히 먹고 있다, 채연이는 지금. 우리 거 나오든 안 나오든 먹고 있어. 진짜 맛있거든요. 미소 됐나? 꼭 와서 드세요. 가게 이름은 몰라서. 가게 이름 여기 사진 찍으면 되지, 요거. 응. 사진 요거 찍어. 요거 찍어, 요 가게 이름이야. 할머니가 지고 있을게. 가게 이름. 가게 이름. 나 오늘 사고 온 저 물 좀 주세요. 어느 물려? 오늘 산 물 할머니가 뜯고 있는 거 같아요. 할머니. 알았어요. 채연이는 찬물 달래요. 물이 뜨겁다고. 자, 섞어줄게요. 할머니가 섞어줄게요. 아, 시키지 않으면 그냥 먹으면. 그냥 먹을래요. 자, 여기 있어요. 이건 일본 편의점에서 산 물이에요. 왼쪽 손으로 촬영을 하고 있기 때문에 오른쪽 손밖에 없습니다. 미소 된장국이. 아, 네? 계란말이입니다. 전화, 요 간장 좋겠다. 네. 저희는 안 하고 먹어. 뭐요? 메뉴 참치 연어 세트 보면 되겠네. 참치도 아니, 청어는 있다. 말고. 마구로가 참치다. 아, 묻었다. 이거 이거 닦으면 되지. 여기 있잖아. 마구로가 그거다. 이 계란 한다고? 네. 자, 요 닦아. 그거 할머니 그거 줘. 지 계란말이 시키려 하는데. 아니, 지 시키네. 지가 잘 시키고 있다. 우리보다 잘 시키고 있다. 네가 시키라. 주문했습니다. 지물 거 시킨다. 계란말이 3개 계란말이 3개 시키세요. 이미 했어요. 잘했어, 잘했어. 이게 매년이가 좀 짠맛이 느끼한데요. 간장에 찍어 먹으니까 그거 확 덮어줘요.
연어는 키를 안 해. 연어는 키를 안 해. 그것도 묵도 안 하고 있네, 전이는 생강. 너무 맛있다. 너무 맛있어. 네. 너무 따뜻다. 이거 먹어 그냥 참을 먹어라. 니는 또 안 되겠다. 나는 안 줘? 신하 순간. 아니 콜라. 자, 콜라 먹어봐라. 자, 드시오. 아 저 이거 먹을게요. 같이 먹는 거야? 아니, 병으로? 같이 먹을 테나? 통따린 계란초밥입니다. 이제 음식 이쪽으로 오면 들고 먹고 가져가서 먹는 거. 나는 건 지거 됐대. 아빠는 연어 안 좋아하는 거 알지? 응. 아빠는 연어 안 좋아하는데 할머니도 연어 안 좋아해. 근데 와사비 좀 빼고 먹어. 와사비 빼줄게. 와사비 조금밖에 없는데. 아니요 못 먹어요. 밥을 빼야 되겠다. 그러면 와사비 있는 데는 밥을 뺄게. 할머니가. 뺐다 할머니가. 할머니 뺐다 그냥 먹으면 돼. 요 있는데. 이런 식으로 나옵니다. 이렇게 가져가서 먹는 식입니다. 해장초밥 진짜 여기 쌓아두는 거 같습니다. 오랜만에 동영상을 찍네요. 좀 딸랑딸랑 오래 찍었습니다. 좀 딸랑딸랑 여러분들. 와사비도 안 빼가지고 너무 매운데요? 액수 많이 뺐는데 할머니가 위에 여기 위에 뺐다. 여기 위에 회 다 묻어있어요. 아니 혹시 이거 좋아하세요? 이거 그러면 잘 못 먹는 거. 이거 없어 해진대. 땡기돼서 바꾸자 그러면. 자 연어 먹어라 연어. 자, 오빠 연어 싫어해요. 새우는 먹잖아. 이것도 밥으로 바꿔 먹자. 할머니 엄마는 남구나 바꾸니까. 됐어. 됐어. 일본 편의점에서 산 겁니다. 이게 위에 와사비가 묻어있어요. 아 거기 할머니 거기는 미쳐 맞네. 자 줘라. 젓가락 바꾸자. 그러면 된다. 그래가지고 어, 그거 젓가락 위에 막 이거. 이따만한 덩어리가 붙어있었어요. 그거는 못 봤다. 할머니가 밑에만 꺼내. 미안해. 괜찮아. 아무도 좀 몰라요. 그냥 죽 안주 죽을 한번 먹고 싶거든요. 국 할머니 이거 국 저 이거 조개 빼면 좋겠는데 이거 국인데 국. 이거는
이거는 미소 된장국이고 뭐요? 이거는 미소 아, 된장국이야. 미수 된장국 이거 먹을래요? 뭐니 미소 된장국 안 주더나. 미수 된장국 할머니 거물아 엄마는 안 먹어. 할머니 안 먹어. 뭐가 그래요? 손 안 댔어. 그냥 먹어. 거의 따로 안 시키대. 할머니 안 먹었어. 그냥 먹으면 돼. 여기 들어가 있어요. 맛있다. 하나 옆에 줄게요. 하나 주고. 음. 이거 타보면 더 맛있다. 전화 일반보다. 계란 초밥을 먹어볼게요, 여러분들. 와사비 안 들었나 봐라. 없지? 없지?